아이고 목욕하고 나와서 신나요 목욕하고 나와서 신났어 아유 잘난다 즐거워서 싶다 아이고 아이고 조심 뽀로로 버스는 미는건데 눈꼽겼어요 아이고 도망가네 어디가 어이 아저씨 어이 깔끔 할렁 하세요 엄마한테 어머어머 블럭좀 보세요 다 치워야 됩니다 어머어머어머 조심 간퍼요 간퍼 오 너가 그랬잖아 너가 그랬잖아 붕붕붕 짜잔 엄마한테 오세요 짜잔 짜잔 짜자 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 귀여워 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 우리 아들 나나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 나 뭐해 아들 아들 어린이집 다녀와서 뭐하는거야 어머 언제 이렇게 컸어 우리 강아지 자식 까꿍 엄마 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 해봐 엄마 엄마 아빠 아빠 엄마 어디가는 아 미스 으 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 우 으 으 으 으 으 으 으 으 은 으 으